މިހާތަނަށް ލިބޭ ޗުއްޓީގަ މާލެ އައިސް އޭނަ ކުޅެނީ. ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބަށް އޭނަ މީގެ ކުރިން ލިބޭ ޗުއްޓީގަ އައިސް ކުޅެފަވަނީ. އޭނަ މިހާތަނަށް ކުޅެފަވާ ކުލަބަކީ ވެސް ނިއު ރޭޑިއަންޓް. އޭއެފްސީ ކަޕުގަ މިދިޔަ އަހަރު ނިއު ރޭޑިއަންޓް މުބާރާތުގެ ކުއާޓާ ފައިނަލް ހަމަޔަށް ގެންދިނުމުގައި ތޯރިޤް ވަރަށް މުހިންމު ދައުރެއް އަދާކޮށްފައި. ރާއްޖޭގެ ގައުމީ ޓީމުގެ ވެސް ފޯވާޑެއް އޭނައަކީ. އެންމެ މޮޅު ގޯލްކީޕަރަށް އެފްއޭ މޯލްޑިވްސް ހުށަހަޅާ ސެޓްފިކެޓާ އިނާމު. މަހިބަދޫ ޒުވާނުންގެ ގޯލްކީޕަރު 27 އިބްރާހިމް ރަޝީދު. އަދި މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރަކަށް ހޮވިފަވަނީ މަހިބަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާގެ އިބްރާހިމް ރަޝީދު. މީ އޭނަ މި މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރުގެ މަގާމް ހޯދީ ތިންވަނަ ފަހަރު ޖެހިޖެހިގެން. އެހެންކަމުން ހުރިހާ ގޮތަކުން ވެސް މި މުބާރާތުގަ އޭނަ ވަރުގެ ކީޕަރެއް ނެތްކަން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ. ރަޝީދަކީ މި ޔުނައިޓެޑް ވިކްޓަރީ، މާޒިޔާ އަދި އެނޫން ޓީމްތަކުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ހިންނަވަރު، ހިރިޔާ، ހެސްޕަރެސް މި ޓީމްތަކުން އޭނަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. ކެލާ ޓީމުން ވެސް ފާހަގަކުރެވުނު. ހިރިޔާގެ އަބްދުލް މަޖީދު އިބްރާހިމް. އަދި ހިރިޔާގެ އަބްދުލް މަޖީދު އިބްރާހިމް އޭނައަކީ މި މުބާރާތުގަ ފަސް ގޯލް ޖަހާދީފާ ކުޅުންތެރިއެއް. ވަރަށް މޮޅު ކުޅުންތެރިއެއް. މިދިޔަ އަހަރުގަ އަޅުގަނޑުމެންނަށް ހިރިޔާ ޓީމު އޭނަ ފާހަގަކުރެވިފައި އަޅުގަނޑުމެންނަށް. މުބާރާތުގެ އެންމެ ގިނަ ގޯލް ޖަހާދީފާ ކުޅުންތެރިޔާއަށް ހޮވިފަވަނީ މަހިބަދޫގެ އަހުމަދު ތޯރިޤް ޓޮމް. އޭނަ ވަނީ މި މުބާރާތުގަ މިހާތަނަށް 10 ގޯލް ޖަހާދީފަ. މި 10 ގޯލާއެކީގަ އަދި އޭއެފްސީ ކަޕުގަ ނިއު ރޭޑިއަންޓަށް ޖަހައިދިން ދެ ގޯލާއެކީގަ މި ސީޒަނުގަ އެންމެ ގިނަ ލަނޑު ޖަހައިދިން ދެ ކުޅުންތެރިންގެ ތެރޭގަ ޓޮމް ހިމެނިފަވަނީ. އޭނައަކީ އޭނަ ކުޅުނު މެޗުތަކާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ ހަމަ ގައިމުވެސް ޓޮމްގެ ކާމިޔާބީ އެކީ ހުރިހާ ގޮތަކުން ވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަދި މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމަށް ވެސް ހޮވިގެން ގޮސްފަވަނީ ޓޮމް. އެހެންކަމުން ހުރިހާ ގޮތަކުން ވެސް ޓޮމްއަކީ މި މުބާރާތުގެ އެންމެ ވިދުންގަދަ ކުޅުންތެރިޔާ. ޓޮމްއަށް މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ މަގާމް އަޅުގަނޑު ހީވަނީ ނުލިބެންވީ އެއްވެސް ސަބަބެއް ނެތްހެން. އެއަށްވުރެ މާ ތަފާތު ކުޅުމެއް އޭނަ ދައްކާފަވަނީ. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަކަށް ހޮވިފަވަނީ މާރަންދޫ. މާރަންދޫއަކީ ވެސް މުބާރާތުގަ ފުދޭވަރަކަށް ރަނގަޅު ކުޅުމެއް ދެއްކި ޓީމެއް. މުބާރާތުގެ ސެމީފައިނަލަށް ނުހޮވި އެމީހުން ބަލިވެގެން ގޮސްފަވީ ނަމަވެސް. ރަނަރަޕް ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމާ އެފްއޭ މޯލްޑިވްސް ދެއްވާ އިނާމު. ފޯކައިދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާ، އަދި މާފުކުރައްވާ، ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާ. ފޯކައިދޫ ޓީމަކީ މިދިޔަ އަހަރުގެ ވެސް މި މުބާރާތުގެ ރަނަރަޕް ޓީމް. އެފަހަރުގެ މުބާރާތުގައި ވެސް އެމީހުން ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި، ހަމައެކަނި ފައިނަލުން އެކަނި މި ދެ ފަހަރު ވެސް އެމީހުން ބަލިވެގެން ދިޔައީ. އެހެން ހުރިހާ ކަމެއް އެމީހުން ބަރާބަރަށް ކުރި. އެހެންކަމުން ފޯކައިދޫ އަކީ ކުރީގެ ފޯކައިދޫ ނޫންކަން ހުރިހާ ފަރާތްތަކުން ވެސް މިހާރު ގަބޫލުކުރޭ. ފައިނަލެއްގަ ބަލިވެދާނެ. ކުޅިވަރުގެ ކޮންމެވެސް އެއްބަޔަކު މޮޅުވާނީ. އެއީ ކުޅިވަރުގެ ގާނޫނު. އެ ގާނޫނަކަށް ނުވަތަ އެ ނިމުމަކަށް ބަދަލެއް ނާންނާނެ. އެންމެ ފުރަތަމަ ޓީމުގެ ކެޕްޓަން ރިލްވާން، މުހައްމަދު ސައްޖާ، އިބްރާހިމް ރަޝީދު މި މެޗުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި. ހުސެން ޝިޔާން ވަރަށް ގިނަ ޓީމްތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައި ނަމަވެސް ފަހަކަށް އައިސް އޭނަގެ ވިދުން ވަރަށް ބޮޑަށް ފަނޑުވެފައިވާތަން މި ފެންނަނީ. ހާމިދު ފާއިޒް އަޅުގަނޑުމެންނަށް ބޮޑެތި ބައެއް ޓީމްތަކުން ވެސް ފެނިފައި، މި މެޗުގަ ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި. ފޯކައިދޫގެ ގާނާ ކުޅުންތެރިޔާ މޫމިން އަބްދުﷲ މި މުބާރާތުގަ ފަސް ގޯލް ޖަހައިދީފައި. ވަރަށް ރަނގަޅު ކުޅުމެއް އޭނަގެ. އޭނައާ ހެދިއޭ ބުނަން ޖެހެނީ މި މުބާރާތުގަ ފޯކައިދޫ މި ހިސާބަށް އައީ. އަބްދުﷲ ޝަރީފް، ޖާވިދް ބަދަލުކުރި ކަމުގައި ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި. އަބްދުއް ޝުކޫރު އިސްމާއިލް، ހަމްޒާ ހުސެން، ފޯކައިދޫގެ އަލީ ފަހުމީ، މިދިޔަ އަހަރު ވެސް ވަރަށް ބޮޑަށް މަޝްހޫރުވި ކުޅުންތެރިއެއް އޭނައަކީ. ހުސެން ލިއުޝާދް، ފޯކައިދޫއަކީ މި މުބާރާތުގެ އިތުރުން މިދިޔަ އަހަރުގެ ދިވެހި ލީގްގައި ވެސް ވާދަކުރި ޓީމެއް. ދިވެހި ލީގްގައި އެމީހުން ކުޅުނު މެޗުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ ނިއު ރޭޑިއަންޓާއެކީ ކުޅުނު މެޗު. ވަރަށް ބޮޑު ތަފާތަކުން އެމީހުން ބަލިވެގެން ދިޔައީ. ނުވަ ލަނޑުގެ ތަފާތުން އެމީހުން ބަލިވީ. އެހެންނަމަވެސް އެހެން މެޗުތަކުގައި އެމީހުން ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައި. ރާއްޖޭގެ ބޮޑެތި ޓީމްތަކާ ދެކޮޅަށް އެމީހުން ދެއްކި ކުޅުމަކީ އެއީ އެމީހުންނަށް އަދި މިއަށްވުރެ ދުރަށް ދެވިދާނެކަން ސާބިތުކޮށްދޭ ވަރުގެ ކުޅުމެއް. ފޯކައިދޫގެ މުހައްމަދު މުއާޒް، ކޯޗް މުހައްމަދު ނަޒީހް ވަރަށް ޒުވާން ކޯޗެއް. އޭނަ ހަމަގައިމުވެސް މި ހިސާބަށް ދަތުރުކުރި ކުރުމަކީ ނަޒީހުގެ ކުރިމަގު އުޖާލާކަން ހަމަގައިމުވެސް ފާހަގަކޮށްލަން. މީ މި ފެންވަރުގަ އޭނަ ކޯޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ފުރަތަމަ ފަހަރު ވެސްމެ. ޓީމްގެ އޮފިޝަލުން މިހާރު ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަނީ. ފޯކައިދޫއަށް މެޑަލް ދިނުމަށްފަހުގަ ދެން އޮތީ މުބާރާތުގެ ޗެމްޕިއަން ޓީމް މަހިބަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާއަށް ރަން މެޑަލާ ތަށި ތައްޓާ އިނާމު ދެއްވުން. ހުރިހާ ގޮތަކުން ވެސް އޭނަ ފާހަގަކުރާނަން. އޭނައަކީ މަހިބަދޫގެ ގޮތުގަ މިދަނޑުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔުމުގަ އެންމެ ހުޝިޔާރު މޭސްތިރިޔާއޭ ދަންނަވަން ޖެހެނީ. ޓީމުގަ ލީޑަރެއްގެ ގޮތުން އޭނަ ހަމަގައިމުވެސް މި ހުރިހާ މުބާރާތްތަކުގަވެސް ބަލިވަމުން ދިޔަ ކަމުގަވެސް ވަރަށް ރަނގަޅު ނަމޫނާ މިސާލެއް އޭނަ ދައްކާފަވަނީ. ހުސެން އައްބާސް އެންމެ ފުރަތަމަ މަހިބަދޫ ފެނުނު ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް ޓީމުގެ ކެޕްޓަނުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެއްވަރެއްގެ އޭނަގެ ކުޅުން ވެސް ހިފަހައްޓަމުން ގެންދޭ. ހުރިހާ ގޮތަކުން ވެސް ހުސެން އައްބާސް މި ތަށި އުފުލާލުން ހައްގުވެރި. ހުސެން އައްބާސް މަހިބަދޫ މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބުމުގެ އެންމެ ފުރިހަމަ އުފާ މި ހާސިލްކުރީ. އޭނައަކީ އެ އުފާ އެންމެ ފުރަތަމަ ހާސިލްކުރަން ހަމަ އެންމެ އެކަށީގެންވާ ކުޅުންތެރިޔާވެސްމެ. މަހިބަދޫ ޓީމުގެ ޖަލީލް ޔޫސުފް މިއަދު މެޗުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަވޭ. އެންމެ ފަހަތުގަ ހުރެގެން 14 ނަންބަރު މުހައްމަދު އަޚްތަރު، މާފުކުރައްވާ، އަލީ އަޚްތަރު އޭނައަކީ. އަޙްމަދު ރިފްއަތު، މުހައްމަދު ނައުޝާދު ބަދަލު ކުޅުންތެރިއެއްގެ ގޮތުގަ މި ކުޅެން ގޮސް މިއަދު މެޗުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް އޭނަ ދައްކާފަވޭ. އިއްޒަތް އަބްދުލް ބާރީ، މަހިބަދޫގެ އާދަމް ތޮލާލް، އަޙްމަދު ރިފާއަށްފަހު ކީޕަރު މުހައްމަދު ރަޝީދު. ހުސެން ނިޔާޒް، އަޙްމަދު ތޯރިޤް ޓޮމް މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. ފޯކައިދޫ ޓީމަކީ މީ، މާފުކުރައްވާ، މަހިބަދޫ ޓީމަކީ މީ، މި މުބާރާތުގަ ފެނުނު ޓީމްތަކުގެ ތެރެއިން ޓީމް ކޮމްބިނޭޝަނާ އަދި ކުޅުމަށް ބަލާއިރުވެސް ވަރަށް ރީތި ކުޅުމެއް އެމީހުން ދައްކާފަވޭ. މޮޅު ކުޅުމެއް އެމީހުންގެ ފަރާތުން ފެނިގެން ގޮސްފަވަނީ. ހުރިހާ ގޮތަކުން ވެސް އެމީހުންގެ މިއަދު މެޗުގަ އެމީހުންގެ ފަރާތުން ބައެއް ޕީރިއަޑްތަކުގަ އެމީހުންގެ އަސްލު ކުޅުން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ބައެއް ފަހަރު ފަހަރަށް އެންމެ އެކަށީގެންވާ ކުޅުން ނުފެނުނު ކަމުގަ ވިޔަސް ވަރަށް ކޮމްބިނޭޝަން ރަނގަޅު، ވަރަށް އެކުލުންތެރިކަމާއެކީގަ، އެކުވެރިކަމާއެކީގަ އެންމެން ގުޅިގެން ކުޅޭ ޓީމެއް ގޮތުގަ މި ފާހަގަކުރެވުނީ. އެމީހުން ޖެހި ގޯލްތަކަށް ބަލާއިރުގަސް އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ޓޮމްގެ 10 ގޯލުން އެކަނިވެސް އެމީހުންގެ ފެންވަރު ކިތަންމެހާ ރަނގަޅަށް ވަޒަންކޮށްލެވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ ބައެއް ފަރާތްތަކުން ފަހަރެއްގަ ހިޔާލު ތަފާތު ދާނެ ޓޮމްގެ ފެންވަރާ އެނޫން ކަންތައްތަކަށް ބަލާއިރުގަ. އެކަމަކު އެމީހުންގެ ކުޅުން ހަމަގައިމުވެސް މަހިބަދޫއަކީ މިފަހަރުގެ މުބާރާތުގަ ބޮޑެތި ޓީމްތަކަށް ވެސް ރަނގަޅު ފައިޓެއް ދޭނެ ޓީމެއްކަން އެމީހުން މި މުބާރާތުގަ ދެއްކި ކުޅުމުން ސާބިތުވެގެން ގޮސްފަވަނީ. މުބާރާތުގަ ދިވެހި ލީގްގަ މިރޭ ފަށާ ދިވެހި ލީގްގަ މަހިބަދޫ އެންމެ ފުރަތަމަ ވާދަކުރަން ޖެހޭނީ ވެސް ފޯކައިދޫއާ. އެ މެޗު ކުޅެވޭނީ މާދަމާ ނޫން އަނެއް ދުވަހުގެ ހަވީރު. މަހިބަދޫގެ ކޯޗް ލިރުގާމް ސައީދު ލަރޭ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އޭނައަކީ. އޭނަ ދެފަހަރު ފައިނަލްގަ ކުޅެފި. މިފަހަރަކީ މީ ތައްޓާ ހަމަޔަށް ދެވުނު ފުރަތަމަ ފަހަރު. ލަރޭއަކީ ހުރިހާ ގޮތަކުން ވެސް ތަޖުރިބާކާރު ކޯޗެއް، މޮޅު ކޯޗެއް. އަދި ލަރޭ ތަށި އުފުލާލުމާ އެކީގަ މިއަދުގެ ރަސްމިއްޔާތު ވެސް